안녕하세요 여러분. 겨울에는 캠핑의 계절이죠. 불멍 때리기 좋은 장작을 소개합니다. 전문가들이 밝혀낸 놀라운 사실. 참나무가 가장 오래 타는 나무라고 해요. 참나무는 다른 나무보다 밀도가 높아서 더 뜨겁고 오래 탄다는 거예요. 여기서 반전, 장작이 오래 타려면 반드시 건조가 잘 되어야 한대요. 특히 생나무는 수분이 많아서 열량의 대부분을 수분을 증발시키는 데 써버린다고 해요. 나무 전문가들이 밝혀낸 사실. 장작은 최소 1년 이상 건조해야 제대로 된 열량이 나온대요. 근데 여기서 대단한 건 잘 건조된 참나무는 한번 피우면 밤새도록 탈 수 있다는 거예요. 전문가들의 꿀팁. 장작을 쌓을 때는 공기가 잘 통하도록 느슨하게 쌓아야 하고, 불을 피울 때는 장작을 3개 이상 넣어야 열이 잘 보존된대요. 여러분은 이런 장작의 비밀을 알고 계셨나요? 댓글로 알려주세요.